ไผจะไปคิดว่ารถที่พ่อนก พงศกรนำไปเซอร์ไพรส์ลูกสาวอ๊ะอาย จะจ่ายสดราคาเกือบแสน โคตรใจป้ำเลย สบายดี FC แฟนคลับทั้งไทยและลาว FC แฟนคลับน้องอ๊ะอาย สกุณาพร ลูกสาวของบอสนก พงศกรเนาะ ท่านผู้ชม มาพบมาพ้อกันคลิปนี้ช่วงแลงๆ อากาศร้อนอบอ้าว ตะเว็นตกดินความเย็นเข้ามาแล้วท่านผู้ชม บ่คิดบ่ฝันว่ามันจะเป็นการเซอร์ไพรส์แบบคือเจ้าบุญทุ่มแหม ปกติเนาะ หลายคนที่จะซื้อรถซื้อลาก็จะมีการดงการดาวน์ แต่ครั้งนี้บอสนก พงศกรจัดให้ลูกสาวอ๊ะอาย ก็คือเต็มที่ไปเลย บ่มีดงบ่มีดาวน์ จ่ายสด ราคาเกือบแสน ทุกคนเอ้ย เป็นของขวัญสอบผ่าน ม.1 สอบ ม.1 ท่านผู้ชมเอ้ย และผู้ใดเป็นต้นคิดที่จะให้ซื้อมอเตอร์ไซค์หรือว่ารถจักรให้กับอ๊ะอาย เป็นย่าหอยเนาะ ย่าหอยหรือย่าอ่อยแหละ เป็นแม่ของบอสนก พงศกร บอกว่าอีดูสงสารน้องอ๊ะอาย ยามใดก็เห็นขี่แต่รถผู้อื่น ขี่แต่รถของอ้ายคนนั้นเอื้อยคนนี้ สมาชิกวงเสียงวิหคอยู่สำนักงานหั่น ยามใดก็เห็นยืมของผู้นั้นขี่ของผู้นี้ ทั้งย่าหอยก็เลยสงสารหลานสาว ก็เลยโอ้ลมปรึกษาหารือกับบอสนก พงศกร เลยตัดสินใจยกครัวไปที่ร้านขายมอไซค์ บอสนก ซามิน มีลิน ย่าหอย อาเทพ อาไม้ หกคนในครอบครัวเสียงวิหค พากันไปเลือกด้วยตนเองเลย บอสนกเลือกว่าพอใจ ย่าหอยว่าพอใจ อามิน อาไม้ อาเทพ พอใจมักงาม แล้วจึงตัดสินใจซื้อให้อ๊ะอาย ป๊าดโธ่ โธ่ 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 ถือว่าสุดยอด เพอร์เฟกต์ ท่านผู้ชมเอ้ย บ่คิดบ่ฝันว่าครอบครัวของบอสนก นอกจากบอสนกผู้เป็นพ่อแล้ว ก็ยังมีคนอื่นที่เขาเจ้าฮักหอมอ๊ะอาย และสามารถคิดและก็ตัดสินใจว่าจะเอาอีหยังให้หลาน เบิ่งหลานขาดเหลือสิ่งใด ขาดเขินสิ่งใด เป็นตามอบสิ่งใดให้หลานสาว ก็คือพากันตัดสินใจได้ทันทีทันใดเลยท่านผู้ชม บ่จำเป็นต้องรอท่าแต่บอสนกออกคำสั่ง ย่าหอย อาเทพ อาไม้ ก็สามารถคิดได้แล้วก็เสนอให้บอสนก เงินห่วงนี้นี่ท่านผู้ชมเอ้ย ที่ซื้อให้นี่เนี่ย จ่ายสด บ่แม่นรถผ่อน รายละเอียดให้ทุกคนไปชมภาพบรรยากาศ วินาทีไปเลือกรถของน้องอ๊ะอาย แล้วจั่งมาพ้อกันในช่วงต่อไป คลิปนี้นะครับผม ย่าหอย ซามิน อาเทพ อาไม้นะครับ มาเบิ่งรถไปเซอร์ไพรส์สาวสอบเสร็จมื้อนี้นะครับ ว่าจะซื้อเป็นของขวัญให้ เงินค่าตัวพ่อเลยนี่ นี่ละ นี่ละ เอาพี่น้องครับ นะครับ เท่าไหร่ครับเนี่ย 81,000 บาท จ้า ราคาส่งสด รวมภาษี เพราะเราบอกหมดเลยจ้า ใช่ สด ขอสอบเสร็จมื้อนี้ก็ได้ซื้อไปเป็นของขวัญไปครับ มาเบิดเงินเลยนี่ผม งามบ่พี่น้อง มาเบิ่ง มาเบิ่ง งามบ่ มาเบิ่ง มันสิดีใจมัน เพิ่นก็ต้องดีใจแล้วเนาะ มอเตอร์ไซค์คันแรกของชีวิตเลยเนี่ย สวยไหมซามิน สวยไหม เออ ว่าท่านได้นอนอยู่เด้พี่น้อง เห็นหน้าบ่สดชื่นก็ยัง มื้อคืนนี่เรียนอยู่บ้านม่วงหนองหาน เข้าไปนี่ล่ะ ว่าท่านนอน มื้อแลงไปเมืองเลย เขาสอบเสร็จ เซอร์ไพรส์แล้วจั่งสิไปเมืองเลยครับ มื้อแลงมีกลุ่มปิดนำ อันนี้ครับ เงินออกพอดีพี่น้อง เงินออกเลยซื้อของขวัญให้เขาแล้วก็ปิดอันนี้น้องสาวนำ ปิดอ้วนรถให้น้องไม้ด้วย ซามิน หัวเจียวเนี่ย อ้าว เจ้าคือทุกปีวะ ตื่นเต้นไง ตื่นเต้นมาก น่าจะสิดีใจครับ ในใจลึกๆ ก็สิอยากได้ครับอยู่ดอก บ่เคยบอกว่าบ่ทันได้อยากให้ขับมอไซค์ เพราะว่าตอนนั้นแกตัวน้อยเนาะ ซามิลินเนี่ย แต่ว่าตอนนี้สูงขึ้นแล้ว ก็คิดว่า เออ ขาถึงแล้วล่ะ เพราะว่าอันขับรถไฟฟ้าเหมือนกัน เขาก็สิเป็นสาวแล้วเนาะ แต่ว่าภาวนา แต่ว่าอย่าหาล็อกเท่านั้น แม่นบ่ ย้ายหอยไปอย่างมัน ไปอย่างเขาแบบ นะ ให้เขาใส่อย่าง เขาช้าเหลือตัวนั่ง นั่งบางทีต้องของเพื่อนนั่งยาก็คือนั่งเขาอยากไป เออ ให้ย่าหอยคิดนำ บ่อยากให้ไปบายของคนอื่น เจอหน้าโลด จ้า สวยงามมากเลยนะครับ 81,000 บาท พอจะจ่ายสดเปย์ลูกสาวเลยครับ เบิ่งโลด ฮักบ่ฮัก เอา คิดเบิ่งโลด เห็นบ่ท่านผู้ชม FC แฟนคลับ ข้อยเห็นแล้วข้อยปลาบปลื้มใจ ข้อยรู้สึกดีอกดีใจแทนน้องอาอาย บ่คิดบ่ฝันว่าครอบครัวของเสียงวิหค ครอบครัวของบอสนก พงศกร จะฮักอาอายส่ำกับคนในครอบครัวของตนเองหมดทุกคนเลย บ่มีผู้ใดว่าสิบ่ฮักอาอาย มีอันใดก็จะแบ่งให้อาอายอันนั้น บ่ว่าจะซามิน มิลิน อาเทพ อามายก็เช่นเดียวกัน รวมไปถึงย่าหอยท่านผู้ชม บอสนกนี่บ่ต้องเว้าแฮงอันนั้นเลย ทรัพย์สมบัติใดที่บอสนกมีนี่ อาอายมีส่วนร่วม มีส่วนได้ มีส่วนแบ่งในอนาคต คันว่าบอสนกเฒ่าแก่ชราไป อันนี้คือมันหาอยู่ไสบ่ได้แล้ว ข้อยขอเว้าเลย มันหาอยู่ไสบ่ได้ แวดวงการหมอลำไทย บ่มีพ่อฮัก บ่มีลูกบุญธรรมคนใด ที่จะฮักหอมกันแบบคือบอสนก แบบคือครอบครัวบอสนก ครอบครัวเสียงวิหค ฮักอาอาย พวกเจ้าไปเบิ่งโลด เออ บ่ว่าจะเป็นวงดังๆ วงนั่นและวงนี้ก็มีพ่อฮักแม่ฮักหลาย ลูกบุญธรรมหลาย เอามาอยู่วงหมอลำนำ แต่การปฏิบัติ บ่มีผู้ใดปฏิบัติแบบคือบอสนก ครอบครัวบอสนก ปฏิบัติกับน้องอาอาย ซึ่งเป็นการเซอร์ไพรส์ของขวัญชิ้นใหญ่ชิ้นแรกในชีวิต เฮาก็จะได้เห็นหลายๆ ทุกคนเห็นแต่ว่า เออ รถพ่อนกไปรับลูกสาวอยู่โรงเรียนแล้วเอามาเซอร์ไพรส์รถอยู่ทางสำนักงานเสียงวิหค แต่เฮายังบ่ทันเห็นคลิปวินาทีไปเลือก และเฮาก็ฮู้ว่าผู้ที่ต้นคิดที่จะซื้อรถให้ นั่นก็คือย่าหอยนั่นเอง โอ้โหย สั่งประเสริฐเลิศล้ำ ประเสริฐ อีหยังนะท่านผู้ชมเขาเว้าเนาะ เออ ย่าหอยเนี่ย เออ ขอให้อายุมั่นขวัญยืนก็แล้วกัน ท่านผู้ชม เอา สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา คลิปต่อไปจะเป็นคลิปศิลปินคนใด ให้ติดตามอย่างใกล้ชิด จบคลิปนี้จะกินข้าวก่อนเด้อ สบายดี